혼자가 제일 편하다. 사람들은 흔히 착각을 한다. 나이 들어 혼자 밥을 먹거나 혼자 산을 오르는 뒷모습을 보며 저 사람 참 처량하게 산다거나 인생 참 쓸쓸하게 마친다며 혀를 찬다. 북적거리는 잔치집처럼 주변에 사람이 많아야 성공한 인생이라 믿는 것이야. 하지만 내 오랜 세월 굴러보니 그건 하나만 알고 둘은 모르는 무식한 소리다. 인생의 무게를 조금이라도 아는 사람이라면 고독이 얼마나 비싸고 귀한 보석인지 진작에 깨달았어야 한다. 나도 젊은 날에는 인맥이 자산인 줄 알고 부르지도 않은 자리에 얼굴을 비추며 굽신거리고 살았다. 그게 잘 사는 법이라 믿었고 혼자 남겨지는 것을 죽기보다 무서워했다. 하지만 세월이라는 파도가 몇 번 치고 나서 내 곁에 남은 장부를 들여다보니 남는 게 하나도 없었다. 남들 비위 맞추느라 정작 내 마음속 빈방은 먼지만 쌓여가고 껍데기만 화려한 잔치가 끝나고 돌아오는 길은 늘 허탈한 뿐이었다. 계산서를 두드려보니 남은 건 골병든 몸과 텅 빈 정신뿐이었다. 결국 인생은 혼자서 시작해 혼자서 마침표를 찍는 단판 승부다. 아무리 친한 벗이고 살을 맞대고 사는 식구라 해도 내 마음속 깊은 곳까지 함께 들어와 줄 사람은 아무도 없다. 혼자 있는 시간을 견디지 못하고 남의 그림자만 쫓아다니는 사람은 결국 돈, 자기 인생의 주인 자리를 남한테 내어준 것과 다를 바 없다. 비워야 채울 수 있고 혼자 설 줄 알아야 단단해지는 법이다. 방 안에 낡고 쓸모없는 가구가 가득 차 있으면 정작 귀한 새 가구가 들어올 자리가 없는 이치와 같다. 사람에 치여 내 마음을 돌보지 못하는 것은 잡초무성한 마당을 방치하는 것보다 더 미련한 짓이다. 그러니 이제는 그 낡은 두려움을 내다 버려야 한다. 외로움은 피해야 할 병이 아니라 오히려 그동안 고생한 내 영혼이 쉬어가는 그늘이라 여겨라. 남의 눈치 보느라 굽었던 등을 이제는 꼿꼿이 펴야 한다. 지금 당장 거울 앞에 서서 자기 자신을 똑바로 쳐다봐라. 누구의 간섭도 받지 않고 누구의 비위도 맞추지 않는 오롯이 혼자인 그 시간이 내 인생에서 가장 빛나는 순간임을 알아야 한다. 인생이라는 장부의 마지막 장은 결국 혼자서 정산하고 혼자 덮는 것이니 혼자서도 잘 노는 법을 익히는 것이 마지막에 웃는 비결이다. 일부 인간관계라는 헛장부에 목매지 말고 이제는 내실을 다질 때다. 인맥이 재산이라는 말만큼 허망한 소리도 없다. 사람들은 핸드폰에 저장된 이름이 수천 개는 되어야 성공한 인생이라 여기며 안심하곤 한다. 경조사 때마다 구름처럼 모여드는 사람들 숫자를 세며 자기가 세상을 참 잘 살았노라 자만하기도 한다. 하지만 그건 속이 텅 빈 헛장부를 들고 좋아하는 것과 같다. 나도 젊은 날에는 그놈의 명함 한 장 더 돌리려 발바닥에 불이 나게 뛰어다녔다. 별로 보고 싶지도 않은 사람들과 억지 술잔을 기울이며 내 아까운 밤들을 허투루 날려보냈다. 그게 나중에 다 힘이 되고 재산이 될 줄 알았는데 정작 큰 비바람이 몰아쳐서 우산 한 자루가 아쉬울 때 그 많던 사람들은 마치 없었던 연기처럼 싹 사라졌다. 그제야 정신이 번쩍 들었다. 남의 장부 메워주느라 정작 내 곳간은 텅 비어 있었던 것이다. 집을 지을 때 기둥을 단단히 세울 생각은 안 하고 벽지에 금박을 입힐 궁리만 했으니 바람 한 점에 무너지는 게 당연했다. 인맥이라는 것은 내가 힘이 있을 때나 그림자처럼 붙어 있는 것이지 내가 힘이 빠지면 그림자조차 나를 배신하고 떠나는 법이다. 인생의 중반을 넘어 노년에 접어들었다면 이제는 그 헛장부를 과감하게 덮어야 한다. 남들이 나를 어떻게 볼까 고민하며 에너지를 낭비하지 마라. 남의 집 잔치에 가서 박수 쳐주는 시간보다 내 집 앞마당에 잡초 하나 뽑는 시간이 훨씬 값자. 내실이 없는 관계는 밑 빠진 독에 물 붓기나 다름없다. 독이 깨져 있는데 물을 아무리 부어본들 무슨 소용인가. 먼저 독을 때우고 그 안에 맑은 물을 채우는 게 순서다. 그 맑은 물이 바로 나 자신을 돌보는 힘이고 혼자서도 충분히 즐거울 수 있는 내면의 근육이다. 이 근육이 단단해야 세상이 나를 흔들어도 중심을 잡을 수 있다. 지금 당장 연락처를 열어보고 1년 내내 전화 한 통 없던 이름들을 지워나가라. 미안해할 것도 없고 아쉬워할 것도 없다. 껍데기를 벗겨내야 알맹이가 드러나는 법이다. 그렇게 비워낸 자리에 오롯이 자신만을 위한 시간을 채워라. 혼자 있는 시간이 어색해서 자꾸 밖으로 겉돌지 마라. 그 어색함을 견뎌내야 비로소 진짜 인생의 주인이 된다. 남의 인생에 조연으로 출연하느라 힘 빼지 말고 단 한순간을 살아도 내 인생의 주인공으로 당당하게 살아라. 그것이 마지막까지 품위를 지키며 행복해지는 유일한 길이다. 2부 몸을 움직여 잡념을 털고 몰입의 손맛을 느껴라. 가만히 앉아 있으면 잡생각만 깊어지는 법이다. 사람이 할 일이 없으면 마음속에 곰팡이가 피기 시작한다. 그 곰팡이가 바로 외로움이고 우울함이다. 방구석에 가만히 앉아 창밖이나 내다보며 누가 나를 안 찾아주나 기다리고 있으면 세상에서 내가 가장 불쌍한 사람처럼 느껴지기 마련이다. 생각이 너무 많으면 인생은 비극이 되고 몸을 움직이면 인생은 활극이 되는 이치를 알아야 한다.
나도 한때는 모든 걸 잃고 방 안에만 박혀 있던 시절이 있었다. 그때는 천장의 얼룩만 봐도 눈물이 나고 지나가는 바람 소리에도 가슴이 철렁 내려앉았다. 세상이 나를 버린 것 같고 나만 혼자 떨어진 섬 같았다. 그렇게 죽어가는 마음을 살린 건 거창한 철학책이 아니었다. 무심코 집어든 빗자루 하나가 나를 살렸다. 마당에 쌓인 낙엽을 쓸고 낡은 가구의 먼지를 닦아내면서 내 손바닥에 전해지는 까칠한 감촉에 집중하기 시작했다. 걸레를 빨아 바닥을 닦으며 내 몸의 근육이 비명을 지르는 소리를 들었다. 신기하게도 몸이 고단해지니 머릿속을 괴롭히던 잡생각들이 안개처럼 서서히 걷히기 시작했다. 손끝에 몰입하는 그 순간만큼은 외로움이니 슬픔이니 하는 것들이 비집고 들어올 틈이 없었다. 이게 바로 내가 깨달은 첫 번째 생존 법칙이다. 외로움을 즐거움으로 바꾸고 싶다면 일단 몸부터 혹사시켜라. 거창한 운동을 하라는 소리가 아니다. 베란다에 묵혀두었던 화분의 흙을 갈아엎든 고장나서 방치했던 서랍장을 고치든 손맛을 느껴야 한다. 무언가 내 손을 거쳐 깨끗해지고 반듯해지는 과정을 지켜보는 것. 그것이 인간이 느낄 수 있는 가장 원초적이고 단단한 즐거움이다. 손과 발은 머리보다 정직하다. 머리는 가끔 나를 속여서 절망의 구렁텅이로 밀어넣지만 땀 흘려 움직인 육체는 절대 주인을 배신하지 않는다. 반나절 꼬박 매달려 텃밭의 잡초를 다 뽑고 나서 허리 한번 쭉 펴고 마시는 시원한 물 한 잔의 맛을 아는가? 그 맛을 아는 사람은 절대 외로움 따위에 무너지지 않는다. 오히려 그 고요한 혼자만의 작업 시간을 기다리게 된다. 혼자서도 잘 노는 사람들은 다 자기만의 손놀림이 있다. 누구는 칼질하며 요리에 빠지고 누구는 글씨를 쓰며 붓끝에 집중한다. 무엇이든 좋다. 내 손끝에서 무언가 만들어지고 변화하는 그 현장감을 즐겨라. 그게 바로 살아있다는 증거이고 외로움을 태워버리는 불꽃이다. 그러니 지금 당장 엉덩이를 떼고 일어나라. 집안을 둘러보고 손볼 곳을 찾아라. 먼지 쌓인 책장을 정리해도 좋고 구석진 곳에 짐들을 꺼내도 좋다. 생각이 몸을 지배하게 두지 말고 몸이 생각을 끌고 나가게 해라. 손바닥에 굳은 살이 박이고 땀방울이 송골송골 맺힐 때 외로움은 어느새 저 멀리 달아나고 그 자리에 단단한 자부심이 차오를 것이다. 이것이 홀로 서는 첫 번째 걸음임을 잊지 마라. 3부. 남의 눈치 보느라 닫아두었던 내 마음의 방을 청소해라. 사람들은 나이가 들어서도 남의 눈치라는 쇠사슬을 발목에 차고 산다. 옷 한 벌을 입어도 남들이 나를 주책없다 욕하지는 않을까 걱정하고 말 한마디를 내뱉어도 저 사람이 나를 무시하지는 않을까 전전긍긍한다. 인생의 주인공은 분명 자신인데 정작 삶의 무대 위에서는 남의 기분을 살피는 조연 노릇만 하다가 해 저무는 시간을 맞이하는 꼴이다. 이건 제 집 안방을 내어주고 자신은 좁은 문간방에서 덜덜 떠는 것과 다를 바 없다. 나도 한평생을 그렇게 살았다. 어디를 가든 좋은 사람이라는 소리를 듣고 싶어서 싫은 소리 한 번 못하고 속으로만 사귀며 살았다. 겉으로는 허허 웃으며 대범한 척했지만 집에 돌아오면 상대가 던진 가벼운 말 한마디를 밤새도록 곱씹으며 스스로를 괴롭히고 생채기를 냈다. 그때의 나는 내 마음의 방을 나를 위한 공간이 아니라 언제 올지 모르는 손님들을 위한 전시장으로 꾸미느라 정신이 없었다. 그런데 머리가 희끗해지고 나서야 비로소 깨달았다. 내가 그렇게 정성을 들였던 그 손님들은 정작 내 방에 어떤 꽃이 피어 있는지, 어떤 먼지가 쌓여 있는지, 눈길조차 제대로 주지 않는다는 사실을 말이다. 사람들은 생각보다 타인에게 관심이 없다. 다들 제 코가 석자라 제 앞가림하기 바쁜 법인데 나 혼자 허공을 향해 연극을 하고 있었던 셈이다. 그 허망한 깨달음 뒤에 비로소 내 마음의 방을 청소하기 시작했다. 가장 먼저 내다버린 것은 무엇이든 참아야 한다는 강박이었다. 남의 기분을 맞추느라 내 속이 썩어 문드러지는 것을 방치하는 건 집안에 음식물 쓰레기를 산더미처럼 쌓아두는 것과 같다. 악취가 나고 벌레가 꼬이는데도 겉으로 보이는 대문만 번지르르하게 닦는 게 무슨 소용이겠는가. 내 마음의 방을 청소한다는 것은 남들의 시선이라는 쓰레기를 과감하게 문 밖으로 던져버리는 일이다. 이제는 그 방을 오로지 자신만을 위한 것들로 채워야 한다. 누가 봐주지 않아도 상관없다. 내가 앉았을 때 편안한 의자를 놓고 내가 보기에 예쁜 그림 하나 걸어두면 그만이다. 남의 비위를 맞추느라 닫아두었던 창문을 활짝 열고 오롯이 혼자만의 고요한 공기를 들이마셔라. 비로소 타인의 소음이 사라진 자리에 진짜 내 내면의 목소리가 들리기 시작할 것이다. 혼자서도 잘 노는 사람들은 이 청소의 달인들이다. 남들이 뭐라 하든 내가 좋으면 그만이라는 배짱이 있다. 그 배짱이 있어야 외로움이 즐거움으로 변한다. 혼자 조용히 차를 마셔도 내가 왕이 된 기분으로 마시고 혼자 길을 걸어도 온 세상이 내 정원인 양 당당하게 걷는 법이다. 내면의 방이 깨끗하고 아늑하면 바깥에서 찬바람이 불어도 아무런 걱정이 없다. 그러니 오늘부터는 남의 시선이라는 낡은 장부부터 불태워라. 사람들이 나를 어떻게 생각할까 하는 고민이 머리를 들 때마다
그건 내 일이 아니라 그 사람들의 일이라고 선을 그어버려라. 내 마음의 주인은 나라는 사실을 한시도 잊지 마라. 남에게 보여주기 위한 삶은 이제 끝났다. 오직 자신을 위해 방을 닫고 향을 피우며 혼자 있는 그 고요한 평온함을 만끽해라. 그게 바로 인생의 후반전을 가장 우아하게 승리하는 길이다. 4부. 누구의 허락도 필요 없는 나만의 작은 흥미를 발굴해라. 인생을 헛사는 사람들의 공통점이 하나 있다. 무엇을 시작하든 남의 허락을 받으려 하고 남의 눈에 어떻게 보일지를 먼저 계산하는 것이다. 취미 하나를 가져도 남들이 알아주는 골프나 등산 같은 거창한 것이어야 어디 가서 명함이라도 내밀 수 있다고 믿는다. 하지만 남들과 어울려야만 할 수 있는 일은 진정한 흥미가 아니다. 그건 또 다른 형태의 사회생활이고 노동일 뿐이다. 나도 한때는 남들 하는 건 다 해봐야 직성이 풀리던 때가 있었다. 비싼 장비를 갖추고 모임에 나가서 껄껄거리며 웃어댔지만 정작 집에 돌아와 장비를 닦고 있으면 마음 한구석이 서늘하다. 내가 정말 좋아서 한 일인지 아니면 남들에게 뒤처지기 싫어서 억지로 끼어 있었던 건지 분간이 가지 않았기 때문이다. 남의 장단에 맞춰 춤을 추는 건 흥겨운 게 아니라 피곤한 일이다. 진짜 즐거움은 누구의 허락도 필요 없고 누구에게 자랑할 필요도 없는 아주 작고 사소한 일에서 시작된다. 나는 어느 날부터인가 길가에 굴러다니는 돌멩이를 하나둘 줍기 시작했다. 누가 보면 노망난 노인네라 손가락질할 일이었지만 그 돌멩이를 씻어내고 그 결을 가만히 들여다보는 시간이 세상 어떤 잔치상보다 풍요로웠다. 그 돌멩이는 나에게 아무것도 묻지 않았고 나 또한 그것에게 잘 보일 필요가 없었다. 혼자서도 잘 노는 사람들은 이런 자신만의 작은 구멍을 하나씩 가지고 있다. 남들이 보기엔 아무 쓸모 없어 보이는 일이라도 내가 그 일에 마음을 붙이면 그것이 바로 세상에서 가장 귀한 보물이 된다. 낡은 시계를 분해했다가 다시 조립해 보기도 하고 비 오는 날 처마 밑에서 떨어지는 빗방울 숫자나 세고 있어도 좋다. 이런 일들은 남의 평가에서 자유롭기에 오로지 나 자신의 내면을 살찌우는 양분이 된다. 세상은 끊임없이 우리에게 유능해지라고 강요하고 시간을 헛되이 쓰지 말라고 다그친다. 하지만 인생의 마지막 고개에서 가장 큰 위로가 되는 것은 돈을 벌어다 준 기술이 아니라 혼자 있을 때 나를 미소 짓게 했던 그 쓸모없는 흥미들이다. 이런 작은 흥미들이 모여 외로움이라는 거친 파도를 막아주는 방파제가 된다. 방파제가 튼튼한 배는 아무리 큰 바다가 앞마당이라 해도 흔들리지 않는 법이다. 그러니 이제는 생산적인 일을 해야 한다는 강박을 내려놓아라. 돈이 되지 않아도 좋고 남들이 비웃어도 상관없다. 오직 내 가슴을 미세하게 뛰게 만드는 것이 무엇인지 찾아내라. 그것이 베란다 한구석에서 채소를 키우는 일이든 돋보기를 쓰고 옛날 신문을 뒤적이는 일이든 상관없다. 누구에게 허락받을 생각은 추호도 하지 마라. 내 인생의 결제 서류에 도장을 찍을 사람은 오직 자기 자신뿐이다. 지금 당장 주변을 둘러보고 손을 뻗어라. 그동안 먹고 사느라 바빠서 눈길 한번 주지 못했던 사소한 것들에 마음을 열어라. 그 작은 흥미가 싹을 틔워 그늘을 만들 때 비로소 외로움은 즐거운 고독으로 이름을 바꾼다. 남의 시선이라는 감옥에서 걸어나와 혼자만의 놀이터에서 마음껏 논의는 자유를 누려라. 그것이 끝까지 행복을 움켜쥐는 자의 진짜 실력이다. 5부. 외로움은 피해야 할 병이 아니라 영원히 쉬어가는 그늘인 법이다. 외로움을 무슨 몹쓸 병이라도 되는 양 질색하며 도망치는 인간들이 천지다. 혼자 있으면 큰일이라도 날 것처럼 TV를 크게 틀어놓거나 의미 없는 전화기를 붙들고 시간을 죽이는 모습들을 보면 참으로 안타깝다. 그들에게 고독이란 마치 텅 빈 구덩이에 빠진 것 같은 공포겠지만 사실 그 구덩이는 빠져 죽는 곳이 아니라 세상의 소음으로부터 자신을 보호하는 가장 안전한 요새와 같다. 나도 한때는 정막이 흐르는 방 안이 무서워 일부러 밖으로 나돌며 소란스러운 곳만 찾아다녔다. 사람들 틈에 섞여 떠들고 웃으면 내가 살아있는 줄 알았고 그 소음이 멈추는 순간 찾아올 공허함이 두려워 억지로 술잔을 채웠다. 하지만 밖에서 채운 즐거움은 바람든 무처럼 속이 텅 비어 있었고 집으로 돌아오는 길에 마주하는 밤 공기는 오히려 더 차갑고 매서웠다. 소음으로 외로움을 덮으려 할수록 그놈은 더 거대한 괴물이 되어 내 등 뒤를 쫓아왔다. 그때 깨달은 이치가 하나 있다. 외로움은 피한다고 사라지는 잡상인이 아니라 내 인생이 너무 지쳤으니 좀 쉬어가라고 보내는 신호라는 사실이다. 뜨거운 뙤약볕 아래를 종일 걷다 보면 나무 그늘이 간절해지는 법이다. 고독은 바로 그 나무 그늘이다. 사람에 치이고 세상에 깎여나간 영혼이 잠시 숨을 고르고 상처를 갈무리할 수 있는 유일한 공간인 셈이다. 그늘 아래 앉아 있을 때 비로소 내가 어디로 가고 있는지 내 발등에 박힌 가시가 무엇인지 똑똑히 보인다. 흙탕물이 담긴 그릇을 가만히 두면 시간이 지나면서 진흙은 가라앉고 맑은 물이 위로 올라온다. 인간의 마음도 이와 다를 바 없다. 사람들 틈에서 부대끼며 섞여 있을 때는 내 마음이 어떤 상태인지
도무지 알 길이 없지만 혼자만의 고요한 시간 속에 자신을 가만히 놓아두면 복잡했던 감정의 찌꺼기들이 바닥으로 가라앉고 비로소 맑고 투명한 진심이 고개를 든다. 이 맑은 물을 들여다보는 즐거움을 아는 사람은 결코 외로움을 두려워하지 않는다. 오히려 그 고요한 정화를 위해 고독을 자처하게 된다. 세상의 속도에 발맞추려 애쓰지 마라. 남들은 저만치 앞서가는데 나만 멈춰 서 있는 것 같아 불안할 수도 있다. 하지만 인생은 속도전이 아니라 방향이다. 혼자 있는 시간은 내 인생의 나침반을 다시 점검하는 시간이다. 그늘에서 충분히 쉰 나무가 더 단단한 열매를 맺듯이 고독을 충분히 맛본 사람만이 타인에게 휘둘리지 않는 자기만의 단단한 향기를 가질 수 있다. 그러니 오늘부터는 혼자 있는 시간을 환대해라. 방 안에 흐르는 정적을 무서워하지 말고 그 고요함을 마치 귀한 손님 맞이하듯 차분하게 받아들여라. 억지로 소음을 만들어 빈 공간을 채우려 들지 마라. 아무것도 하지 않고 그저 가만히 앉아 자신의 숨소리에 귀를 기울여 보는 것만으로도 충분하다. 외로움은 극복해야 할 적이 아니라 평생을 함께 가야 할 가장 정직한 친구임을 인정해라. 그 친구와 마주 앉아 도란도란 이야기를 나눌 줄 알게 될 때 비로소 당신의 영혼은 진정한 휴식을 얻게 된다. 그늘을 즐길 줄 아는 자만이 다시 태양 아래로 나갈 용기를 얻는 법이다. 6부. 인생이라는 장부는 결국 혼자 정산하고 혼자 덮는 것이다. 인생의 마지막 문턱에 서면 누구나 예외 없이 깨닫게 되는 서늘한 진실이 하나 있다. 결국 내 곁을 끝까지 지키는 건 수많은 지인이나 화려한 명성이 아니라 내가 혼자서 차곡차곡 쌓아온 내면의 단단한 뿐이라는 사실이다. 세상 사람들은 마지막 순간까지 북적거리는 잔치집 같아야 성공한 인생이라며 헛꿈을 꾸지만 그건 남의 눈에 비친 껍데기일 뿐 진짜 알맹이는 결코 그렇지 않다. 인생은 남들과 함께 걷는 광장이 아니라 오직 나만이 통과할 수 있는 좁은 문이다. 나도 한때는 내 인생 장부에 남들의 이름이 가득 차야 풍족한 줄로만 알았다. 누구네 집 잔치에 얼굴을 비추고 누구네 상가에 들러 도장을 찍는 게 나중에 내가 갈 길을 미리 닦아두는 보험인 줄로만 굳게 믿고 살았다. 하지만 세월의 정산소 앞에 서서 그 낡은 장부를 다시 펼쳐보았을 때 남이 적어준 가식적인 숫자들은 아무런 힘이 없다는 것을 뼈저리게 느꼈다. 오직 내가 혼자서 땀 흘리고 혼자서 고요하게 웃으며 적어 내려간 기록만이 진짜 내 자산으로 남아 나를 지탱해주고 있었다. 수많은 장례식장을 다니며 내가 본 것은 무엇이었을까? 문상객이 구름처럼 몰려와도 정작 영정사진 속의 주인공은 외로워 보일 때가 많았다. 반대로 찾는 이는 적어도 생전에 혼자서도 충분히 당당했던 이들의 마지막은 마치 잘 익은 열매가 스스로 가지를 놓듯 평온하고 우아했다. 그 차이는 단 하나다. 평소에 혼자 있는 시간을 즐거움으로 채울 줄 알았느냐, 아니면 그 시간을 견디지 못해 남의 그림자만 뒤쫓으며 살았느냐 하는 것이다. 인생은 결국 단독자로서의 여행이다. 부모도 자식도 배우자도 내 영혼의 가장 깊은 곳까지 동행해줄 수는 없다. 혼자서도 잘 노는 법을 익히라는 내 말은 단순히 심심함을 달래라는 소리가 아니다. 자신의 마지막 정산을 스스로의 힘으로 해낼 수 있는 실력을 키우라는 엄중한 충고다. 혼자 있는 고통을 즐거움으로 바꾸지 못한 사람은 결국 인생의 막바지에 이르러 누군가에게 비굴해지거나 처량해질 수밖에 없다. 하지만 홀로 서는 법을 배운 사람은 그 누구보다 당당하게 제 손으로 마침표를 찍는다. 비유하자면 인생은 문을 닫고 퇴근하는 상점과 같다. 하루 종일 손님들과 북적거리며 장사를 했어도 결국 문을 잠그고 불을 끄며 장부를 덮는 건 주인 혼자서 해야 할 일이다. 그때 장부에 적힌 내용이 남의 비위 맞춘 기록들 뿐이라면 얼마나 허망하겠는가. 내가 정말 하고 싶었던 일, 내가 진심으로 즐거웠던 순간들이 빼곡하게 적혀 있어야 비로소 웃으며 가게 문을 나설 수 있는 법이다. 그러니 이제는 남의 장부를 훔쳐보며 부러워하거나 질투하지 마라. 내 인생의 장부는 오직 내 손으로 적는 것이고 그 책임도 내가 지는 것이다. 오늘 내가 혼자 차를 마시고 혼자 산책하며 느낀 그 소박한 평화가 내 인생 장부에서 가장 비싸고 값진 항목이 될 것임을 믿어라. 외로움을 겁내지 말고 오히려 그 고요함을 등에 업고 호랑이처럼 당당하게 걸어라. 그게 바로 인생의 끝자락에서도 행복을 놓치지 않는 진짜 고수의 뒷모습이다. 지금 이 순간부터 타인의 시선이라는 낡은 짐을 내려놓아라. 누가 나를 알아주지 않는다고 섭섭해할 시간조차 아깝다. 오직 나 자신과 친해지는 일에 온 힘을 쏟아라. 혼자서도 충분히 즐겁고 혼자서도 완벽하게 행복할 때 세상은 비로소 나를 함부로 하지 못하고 내 앞에 무릎을 꿇는다. 마지막까지 품위를 잃지 않고 웃으며 떠날 수 있는 자는 오직 혼자만의 즐거움을 아는 자뿐임을 명심하고 또 명심해라.